Hello children, welcome to YouTube channel of Bright Stars High School. This video is for the students who are going to participate in KidX National All-Rounder Championship 2020. So in this video, I'm going to show you how to participate in the activities. So this is the screen page of our KidX. And after logging into this page, we had to click on the view activities and we had to select our age. So this video is meant for the students of age group 12 to 17. So in our previous video, we have completed our activity 1, that is dance. And in this video, we are going to see about the activity 2, that is empathy. So in this video we are showing about the KidX National All-Rounder Championship and the self-learning manual activity 2. And this activity is about the socio-emotional skills. So mana chuttupakkala unde vari ni chusi manamu vari gurinchi ela manamu feel avutamu anedi manaku ikkada ee activity lo undi. So the name of the activity is empathy. So what is the meaning of empathy? So anybody know the meaning of empathy? It's the ability to share someone else's feelings or experiences by imagining what it would be like to be in that person's situation. So dini artham enti ante, so it is the ability to share someone else's feeling or experiences. So oka person yokka position lo manam undi maname atani place lo unte manam ela aa yokka atana anubhavinche badani లేదంటే అతను అనుభవించే పెయిన్ ని మనము కూడా ఎలా ఎక్స్పీరియన్స్ చేస్తాము అనేది మనం ఎక్స్ప్రెస్ చేయడమే ఎంపతి అన్నమాట. సో వి ఆర్ దిస్ ఇస్ ద వీడియో, దిస్ ఇస్ ద PDF for that. And this activity is sponsored by Atal Innovation Mission and Niti Aayog, as you all know. So this is about celebrating differently abled. So the three things that we had to do here are: use flower to create a Stephen Hawking toy. So oka toy cheyali, Stephen Hawking ane oka vyakti oka toy ni manamu flower ni use cheskoni tayar cheyali. Next, water or oil paint the flower toy. We had to use the watercolors or we had to use the oil paints. Presenting the toy, introducing Stephen Hawking and his achievements and sharing your emotions about him. So we had to make a toy and we had to present the toy and we had to introduce Stephen Hawking. Who is Stephen Hawking and what are his achievements? Atadu em em achievements chesadu and atani patla meekunna emotions ni kuda meeru share cheyali anamata. సో ఫస్ట్ మీరు ఏం చేస్తారంటే హూ ఈజ్ స్టీఫెన్ హాకింగ్ అనేది మీరు గూగుల్లో సెర్చ్ చేయొచ్చు అన్నమాట. సో ఇక్కడ కొంచెం యాక్టివిటీలో కూడా మనకు ఇచ్చారు వాట్ ఈజ్ ఇట్ అని. సో లిసన్ కేర్ఫుల్లీ. స్టీఫెన్ హాకింగ్ వాజ్ అ డిఫరెంట్లీ ఏబుల్డ్ పర్సన్ హూ హ్యాస్ లెఫ్ట్ ఏ హెక్యూలియన్ మార్క్ ఇన్ ఎ వరల్డ్ దాట్ మేక్స్ స్ట్రింజెంట్ డిస్టింక్షన్స్ బిట్వీన్ ఏబుల్డ్ అండ్ డిఫరెంట్లీ ఏబుల్డ్. సో ఈ స్టీఫెన్ హాకింగ్ అనే వ్యక్తి ఎవరు అంటే హీ వాజ్ అ డిఫరెంట్లీ ఏబుల్డ్ పర్సన్ హూ హ్యాస్ లెఫ్ట్ ఏ హెర్క్యూలియన్ మార్క్. సో హెర్క్యూలియన్ అంటే గ్రేట్ స్ట్రెంగ్త్ ఆర్ ఎఫర్ట్. సో చాలా పెద్ద ఎఫర్టే అతను ఈ యొక్క భూమి మీద వదిలి వెళ్ళిపోయాడు. సో అతను ఏం చేశాడంటే ద డిస్టింక్షన్ ద డిఫరెన్స్ బిట్వీన్ ఏబుల్డ్ అంటే అన్ని చేయగలిగేనవాడు లేదంటే డిఫరెంట్
ఏమీ చేయలేని వాడికి వారిద్దరికి ఉన్నటువంటి డిఫరెన్సెస్ ని అతను పోగొట్టడం జరిగింది. దిస్ చైల్డ్ ఈజ్ రిక్వైర్డ్ టు క్రియేట్ అ హ్యాండ్ మేడ్ టాయ్ ఆఫ్ ద సెలబ్రిటీ స్టీఫెన్ హాకింగ్ యూజింగ్ ఎనీ కామన్లీ అవైలబుల్ మెటీరియల్ అట్ హోమ్. డీటెయిల్స్ బిలో. పెయింట్ ద టాయ్ యూజింగ్ water or oil paint and make a video presentation presenting the toy and addressing the following points in the video. So ikkada ee activity chese child em cheyali ante oka handmade toy ni cheyali. Evar gurinchi ఎవరి గురించి చేయాలి టాయ్? స్టీఫెన్ హాకింగ్ గురించి ఒక టాయ్ చేసి ఎలాంటి ఎట్లా చేయాలి? కామన్లీ అవైలబుల్ మెటీరియల్ అట్ హోమ్, ఇంట్లోనే అవైలబుల్ అయ్యే మెటీరియల్తో ఒక టాయ్ని చేసి దాని డీటెయిల్స్ కింద ఇచ్చారు. ఆ టాయ్కి మనం ఏం చేయాలి? కలర్స్ కూడా పెయింట్ చేయాలి. వీ హ్యావ్ టు వీ కెన్ యూస్ ఆయిల్ కలర్స్ ఆర్ వాటర్ కలర్స్ అండ్ వీ హ్యాడ్ టు మేక్ అ వీడియో ప్రజెంటేషన్. ఆ టాయ్ని మనం ప్రజెంట్ చేసుకుంటూ కొన్ని పాయింట్స్ మనము అక్కడ చెప్పాలి. సో ఏమేమి పాయింట్స్ చెప్పాలి అంటే, ఫస్ట్ వన్, షో యువర్ ఆర్ట్ వర్క్ ఆర్ హ్యాండ్ మేడ్ టాయ్ ఆఫ్ స్టీఫెన్ హాకింగ్. సో మనం ఏ టాయ్ చేసామో అది చూపివ్వాలి ఫస్ట్. తర్వాత ఇంట్రడ్యూస్ హిమ్ అండ్ షేర్ హిస్ కీ అచీవ్మెంట్స్. సో వీ హ్యాడ్ టు ఇంట్రడ్యూస్ స్టీఫెన్ హాకింగ్. స్టీఫెన్ హాకింగ్ని ఇంట్రడ్యూస్ చేసి అతడు ఏమేమి అచీవ్మెంట్స్, ఏవేవి గొప్ప విషయాలను అతను సాధించాడో అవన్నీ కూడా మనము షేర్ చేయాలి. తర్వాత షేర్ ద ఎమోషన్స్ దట్ వర్ ఫెల్ట్ యాజ్ యూ హర్డ్ అబౌట్ హిజ్ లైఫ్ డిఫరెంట్ అబిలిటీస్ అండ్ అచీవ్మెంట్స్. ఇంకా ఏం చేయాలి అంటే థర్డ్ వన్, సో అతని యొక్క లైఫ్ని, అతని యొక్క జీవితము, అతనికి ఉన్నటువంటి సామర్థ్యాలు, అతడు చేసినటువంటి గొప్ప గొప్ప విషయాలను మీరు విన్నప్పుడు మీరు ఎలాంటి ఎమోషన్స్ ఫీల్ అయ్యారు, మీరు ఎలా ఎమోషనల్గా ఫీల్ అయ్యారు అనేది మీరు అక్కడ ఆ వీడియోలో ఎక్స్ప్లెయిన్ చేయాలి. ప్లీజ్ ఎన్ష్యూర్ దట్ ద టాయ్ క్లియర్లీ రిప్రజెంట్స్ హౌ ద పర్సన్ ఈస్ డిసేబుల్డ్ ఆర్ డిఫరెంట్లీ ఏబుల్. సో మనము ఆ టాయ్ని మనము ఎలా ఎక్స్ప్రెస్ చేయాలి అంటే, ఎవరైతే ఒక డిజేబిలిటీ ఉన్న పర్సన్ ఎలా ఆ టాయ్ని ఉపయోగిస్తాడు అనేది మనం క్లియర్గా యూజ్ చేయాలి, క్లియర్గా దాని గురించి వివరించాలన్నమాట. ద చైల్డ్ కెన్ యూస్ నెడెడ్ వీట్ టు మేక్ ద టాయ్ representing the personality by shaping or carving features on the dove such that it resembles the person. Let the child decorate it using paints and craft materials. So child ikkada edi use cheyali ante kneaded wheat ante godhuma pindi untundi kada, so godhuma pindi ni baaga meeru పిసికిన తర్వాత ఒక మంచి టాయ్, దాంట్లో మీరు కలర్స్ కూడా యాడ్ చేయొచ్చు. మన ఇంట్లో ఉన్న కలర్సే, కేసరి బాత్లో వేస్తుంటారు కదా, ఎల్లో కలర్ ఆర్ ఆరెంజ్ కలర్, లేదంటే టర్మరిక్ కానీ చిల్లీ పౌడర్ కానీ అలాంటివి వేసేసి మనం ఏం చేయొచ్చు అంటే, దాని నుంచి ఈ యొక్క స్టీఫెన్ హాకింగ్ ఎలాంటి టాయ్ని యూజ్ చేస్తే బాగుంటుంది అనిపించే టాయ్ని మనము షేప్ చేసి మనము ఉపయోగించి చూపించాలి అన్నమాట. లెట్ ద చైల్డ్ డెకరేట్ ఇట్ యూజింగ్ పెయింట్స్ అండ్ క్రాఫ్ట్ మెటీరియల్. సో ఆ చైల్డ్ క్రాఫ్ట్స్ మెటీరియల్ని, పెయింట్స్ని ఎలా యూజ్ చేసి దాన్ని డెకరేట్ చేస్తాడు అంటే, మనము క్లే అంటుంటారు కదా, సో క్లే ఉంటుంది, కలర్ఫుల్ క్లే ఉంటుంది, దాంతో అయినా చేయొచ్చు, లేదంటే మనం ఇంట్లో ఉన్న గోధుమ పిండితో అయినా కూడా చేయొచ్చు అన్నమాట. ఓకే, సో మీరు ఇప్పుడు ఫస్ట్ ఏం చేయాలి అంటే ఒక టాయ్ చేయాలి. ఎవరిది? స్టీఫెన్ హాకింగ్ యొక్క టాయ్ని చేయాలి. సో ఈ యొక్క యాక్టివిటీ ద్వారా మీరు ఏం నేర్చుకుంటున్నారు? సో ఒక పర్సన్ని ఎలా టాయ్ లాగా మనం తయారు చేయొచ్చు అనేది ఇక్కడ నేర్చుకుంటున్నాను. సో ఇక్కడ చూసినట్లయితే, డూ నోట్ దట్ ద చైల్డ్ మస్ట్ ప్రజెంట్ ద టాయ్ అడ్రెస్సింగ్ ద కీ పాయింట్స్ మెన్షన్డ్ అబౌవ్ ఇన్ అన్ ఎంగేజింగ్ వీడియో ఆఫ్ లెంత్ 90 seconds to
120 seconds long to complete the situation. So ikkada manamu 1.5 minute nunchi 2 minutes varaku ee oka video lo aa oka manam chesinatvanti artwork ni chupinchukuntu Stephen Hawking oka achievements ni share cheyali. Alage manamu elanti emotional ga feel ayyamu, manaki ela anipinchindi, mana experience enti atanni chusinappudu anedi kuda manam aa video lo explain cheyavalsi untundi. So ee video ki kuda ranking ఇనేవి ఇచ్చారు. నాన్ బోనస్ పాయింట్స్ 30 ఇచ్చారు. మాస్టర్, ఇంటర్మీడియట్, బిగినర్, ఆస్పిరెంట్ అండ్ నాట్ అప్లికబుల్. సో దిస్ యూ క్యాన్ రీడ్ ఇన్ ద పీడిఎఫ్. అండ్ 50% బోనస్ మార్క్స్ కూడా ఎలా ఇస్తున్నారంటే, మన చైల్డ్ 120 seconds ఈ యొక్క టాస్క్ ని పర్ఫామ్ చేసి, అదేవిధంగా ఇంకా ఒక 4 people గురించి కూడా, ఈ దీని గురించి 4 persons, ఇంకా అదర్ 4 persons ఎవరైతే ఇలా డిజబిలిటీతో ఉన్నారో, ఎవరైతే డిజేబుల్డ్గా ఉన్నారో, వాళ్ళ ఇంకొక 4 members ని గురించి కూడా చెప్పినట్లయితే మీకు బోనస్గా 50% marks అనేవి కూడా యాడ్ అవుతూ ఉంటాయన్నమాట. ఓకే, సో నెక్స్ట్ third page, what is the main expert? So what is the main aim of this activity anedi chuddam. So the main aim of the activity is to make the young adult aware of the unusual lives that people may be living. So mana chuttupakkala parisaralalo, mana nivasistunnatvanti ee oka world lo different people different abilities tho untaru. Kontha mandiki cheyi lekapoyina, for example 10th class lo Nick Vujicic అనే వ్యక్తి గురించి ఫస్ట్ లెసన్లో ఉంటుంది, యాటిట్యూడ్ ఈజ్ ఆల్టిట్యూడ్ అని. సో హీ డజంట్ హ్యావ్ హ్యాండ్స్ ఆర్ లిమ్స్ ఉండవన్నమాట. సో అటువంటి వ్యక్తి ఒక గొప్ప విషయాలని ఎలా సాధించాడో, అదేవిధంగా స్టీఫెన్ హాకింగ్ కూడా, హీ ఈజ్ కన్ఫైన్డ్ టు దట్ చైర్. సో హీ స్టీఫెన్ హాకింగ్ గురించి కూడా మనకి 10th class ఉంది, 10th class ఫస్ట్ లెసన్లో. సో అతను ఆ యొక్క డిజబుల్డ్గా ఉండే కార్ లేదంటే ఆ వెహికల్లో నుంచి అతను లేవలేడనమాట. సో అలాంటి ప్రజలు కూడా నివసిస్తూ ఉన్నప్పుడు వాళ్ళు చేసేటువంటి గొప్ప గొప్ప విషయాలని కూడా గొప్ప విషయాలు వాళ్ళు చేస్తారు, కనుక్కుంటారు అనేది మన పిల్లలు తెలుసుకోవడానికి ఈ యొక్క యాక్టివిటీని చేశారు. ఇట్ ఈస్ ఫర్ దెమ్ టు నో హౌ సచ్ ఇండివిజువల్స్ హ్యావ్ ఎంబ్రేస్డ్ దేర్ ఐడెంటిటీస్ ఇన్ ద ఫేస్ ఆఫ్ ద వరల్డ్. సో ఇలా ప్రతి ఒక్క వ్యక్తి వాళ్ళ యొక్క ఐడెంటిటీని ఎలా కనుపరుచుకున్నాడు ఈ యొక్క ప్రపంచంలో అనేది తెలుసుకోవడానికి మనం స్టూడెంట్స్కి ఈ యొక్క యాక్టివిటీ ఇస్తున్నాం. Empathy is a wonderful word, but it takes a lot of initiative and sensitivity to empathize in the true sense. So empathy anedi chaala oka adbhutamaina word, kaani adi chaala dani explain cheyali ante adi chaala చాలా కష్టమైన విషయం అన్నమాట. కానీ అటువంటి విషయాలను కూడా మన పిల్లలు ఎక్స్పీరియన్స్ చేసి, ఒకవేళ ఇఫ్ యూ వర్ ఆస్ స్టీఫెన్ హాకింగ్, ఆ సిచ్యువేషన్లో నువ్వు ఉంటే నువ్వు ఇంత గొప్ప విషయాలని సాధించగలిగేవాడివా అనేది మన పిల్లలు ఆలోచించుకొని వారు ఈ యొక్క యాక్టివిటీ చేయడానికి యూస్ చేసుకోవాలన్నమాట. ద గివెన్ యాక్టివిటీ ఈజ్ అ ఛాన్స్ టు స్పెండ్ సమ్ మోర్ టైమ్ థింకింగ్ అబౌట్ ద డిఫరెంట్లీ ఏబుల్డ్ హ్యూమన్స్ అరౌండ్ అస్. సో ఇప్పుడు ఉన్న యాక్టివిటీ ఏంటి అంటే ఒక ఛాన్స్ అన్నమాట, మనం డిఫరెంట్లీ ఏబుల్డ్ హ్యూమన్స్ ఉండేవారి గురించి కొంచెం ఆలోచించడానికి మనకు ఒక సమయం అనేది ఇక్కడ దొరికింది. సో డూ ఇన్ఫార్మ్ ద చైల్డ్ ద డిసబిలిటీ ఈజ్ అ పాసిబిలిటీ అక్రాస్ ఆల్ స్పీషీస్. సో ప్రతి ఒక్క జీవిలో కూడా ఈ యొక్క డిసబిలిటీ అనేది ఉంటుంది, కేవలం ఇది మనిషిలో మాత్రమే కాదు, డిఫరెంట్ స్పీషీస్లో కూడా ఈ యొక్క అబిలిటీ, ఈ యొక్క డిసబిలిటీ అనేది ఉంది అని మనం పిల్లలకి తెలపొచ్చు ఈ రకంగా. మోటివేట్ ద చిల్డ్రన్ టు టేక్ అ స్టెప్ ఫార్వర్డ్ అండ్ ఎంకరేజ్ దెమ్ టు థింక్ అబౌట్ నాట్ జస్ట్ హ్యూమన్స్ బట్ ఆల్ డిసేబుల్డ్ అండ్ అన్ఎక్విప్డ్ బీయింగ్స్ ఇన్ జనరల్. సో ప్రతి మనం ఇప్పుడు ఈ యాక్టివిటీ చేయడం వల్ల స్టూడెంట్స్ ఏం చేస్తున్నారంటే, వీ హ్యాడ్ టు మోటివేట్ ద స్టూడెంట్స్. సో వాళ్ళని ఎంకరేజ్ చేయడానికి దేనికోసము, ఇలా ఒట్టి హ్యూమన్స్ ఒక్కటే కాదు, ఇంకా వేరే వేరే డిసబిలిటీలో ఉన్నోళ్ళు, అన్ఎక్విప్డ్ థింగ్స్ ఉన్న వాళ్ళు కూడా గొప్ప గొప్ప విషయాలు సాధించగలుగుతారనేది ఇక్కడ చెప్పొచ్చు, ఇక్కడ మనం స్టూడెంట్స్కి నేర్పిస్తున్నాము.
నెక్స్ట్ ఇక్కడ బెనిఫిట్స్ ఆఫ్ ది యాక్టివిటీ కూడా మీరు చూడొచ్చు. అండ్ నెక్స్ట్ కామన్ మిస్టేక్స్ టు బి అవాయిడెడ్ డు నాట్ లెట్ ద చైల్డ్ ఆఫర్ ఇన్సెన్సిటివ్ ఆర్ నెగటివ్ రిమార్క్స్ ఇన్ టాకింగ్ అబౌట్ ద డిఫరెంట్లీ ఏబుల్డ్. సో ఇన్సెన్సిటివ్ అసభ్యకరమైనటివి లేదంటే నెగటివ్గా అంటే రాంగ్గా ఉన్నటువంటి రిమార్క్స్ ఏవి కూడా మీరు ఈ వీడియోలో చెప్పకుండా చూసుకోండి. Child believes differently able to be at a disadvantage or looks them down. So, ఎవరైనా కుంటి వాళ్ళు కానీ కుట్టి వాళ్ళు కానీ ఇలా డిఫరెంట్లీ ఏబుల్డ్ పర్సన్స్ని కన్నా మనం ఎదురైతే వాళ్ళ పట్ల మనము చిన్న చూపు చూడడం అలాంటివి మనము చేయకూడదు అనేది ఇక్కడ నేర్చుకుంటున్నాం. అవాయిడ్ యూజింగ్ ద వర్డ్ అబ్నార్మల్ ఇన్స్టెడ్ యూజ్ ఎనేబులింగ్ వొకాబులరీ లైక్ డిఫరెంట్లీ ఏబుల్డ్ అబ్నార్మల్ పర్సన్ అనే ఆ యొక్క అబ్నార్మల్ అనే వర్డ్ యూజ్ చేయకుండా మనం ఏమని మాట్లాడాలి అంటే డిఫరెంట్లీ ఏబుల్డ్ ఆర్ స్పెషలీ ఏబుల్డ్ అనే వర్డ్ని మనం యూజ్ చేయాలి. చైల్డ్ ఈజ్ అనేబుల్ టు అప్రిషియేట్ ద డైలీ ఛాలెంజెస్ ఫేస్డ్ బై సచ్ గిఫ్టెడ్ ఫాక్స్. సో ఇవన్నీ కూడా సో ప్రతి ఒక్కరిని కూడా మనము అప్రిషియేట్ చేసే వాళ్ళ ఉండాలి. సో అప్రిషియేట్ చేయకుండా ఉంటే కూడా చాలా వేస్ట్గా ఉంటుంది మన లైఫ్ అనేది మన పిల్లలు తెలుసుకోవాలి. నెక్స్ట్ ఇక్కడ యూస్ఫుల్ వెబ్ రీసోర్సెస్. ఇక్కడ ఆల్రెడీ మనకు వెబ్ రీసోర్సెస్లో ఇచ్చారు ఎలా మనము ఈ యొక్క టాయ్ని మనం చేసుకుంటాము అనేది. సో వీడియో షోయింగ్ హౌ టు మేక్ అ స్టీఫెన్ హాకింగ్ టాయ్. So it's there in the YouTube. You can watch in the YouTube also if you want. ఆ యొక్క వీడియోని మీరు చూసినట్లయితే దాంట్లో ఉన్నటువంటి థింగ్స్ని మీరు తెలుసుకోగలుగుతారు. సో ఇప్పుడు వరకు మీకు ఈజీగా అర్థమైంది కదా. సో ఐఎమ్ యూజింగ్ అవర్ నేటివ్ లాంగ్వేజ్ టు ఎక్స్ప్లెయిన్. సో ఎలా మీరు ఈ టాయ్ని చేసుకోవాలి అనేది కూడా ఇక్కడ చూపిస్తూ ఉన్నారు. For those of you who don't know this character, well, he's a theoretical physicist who had published a lot of books and theories, also not for an only scientist-focused audience. For example, his book Universe in a Nutshell. Oh, look, what have I done? I put lipstick on a snorky. So for the lips, choose a brighter color. As you can see, I'm redoing that. I have a strong feeling that Stephen Hawking developed into a personal brand. I don't think it happened on purpose, or maybe the last year he did it on purpose. He's getting a lot of attention, and maybe it even has something to do with his disability. It's ALS, I think, since he was 21. He's sitting in a wheelchair, I think. That he didn't stop working very hard, although he was strongly disabled. And this gave him a lot of popularity, and I think, well, he deserves it, because although he's not able to move his body, or maybe because of, he's not able to move his body, his mind somehow developed stronger, and that he was able to think of the craziest theories. I don't know if you understand anything about, well, to sum it up, his body decreased and his mind increased instead. You should stop talking about things I don't know. So I'm talking about something I know, and that is about creating the figure. For the hair, I'm using three different brown. సో ఈ రకంగా మీరు ఈ యొక్క వీడియోస్ని ఇక్కడ కింద ఉన్నాయి కదా ఈ వీడియోస్ని వాచ్ చేసి మీరు
ఒక యాక్టివిటీని చేయొచ్చు. సో ఇంత పర్ఫెక్ట్గానే ఉండాల్సిన అవసరం లేదు, బట్ జస్ట్ యూ క్యాన్ షో యువర్ స్కిల్స్. సో మీరు ఒక ఊల్తో చేయొచ్చు, లేదంటే పిండితో అయినా చేయొచ్చు. మీతో మీరు ఒకవేళ క్లే ఉంటే కూడా మీరు క్లేని యూస్ చేసుకొని కూడా సి అక్కడ ఆయన యూస్ చేసే చైర్, ఆయన ఫేస్, ఆయన ఎలా కూర్చుని ఉంటాడో అదంతా కూడా చేస్తున్నారన్నమాట. See, his chair is done here. So it's just a fun activity. You all can enjoy doing this. So you can you can make all these type of activities by watching some other sources from YouTube or Wikipedia. ఓకే, సి ఆల్ దీస్ థింగ్స్. సో మీరు ఇట్లానే వాచ్ చేసుకుంటూ వీడియోని చేసుకుంటూ వెళ్ళొచ్చు. యూ క్యాన్ కంప్లీట్ యువర్ టాస్క్ ఈజీలీ. ఓకే చిల్డ్రన్, బాయ్. సో ట్రై టు కంప్లీట్ ద టాస్క్ ఇన్ ద గివెన్ టైమ్. సో ఆఫ్టర్ యూ హ్యావ్ కంప్లీటెడ్, యూ క్యాన్ సెండ్ మీ యువర్ వీడియో. So this can be a nice job and you can make it with mud also. Matti tho meeru chesukuntuntaru kada chinna chinnavi, alanti dantho kuda meeru easy ga cheyochu. And it all of you can enjoy while doing this. You can share your videos and you can share your pictures also with us when you are doing this activity, so that we can post in our school YouTube channel or in our Facebook page. Okay children, until then, so see you in the next video. Until then, take care, bye. So complete your task as soon as possible. So this is the finished one of this is the finished product of the toy that is made of by and you can also start doing such type of activities. Okay children, see you in the next class, bye.